진짜 짜증난다. 이런 개 같은 놈들 때문에 계속 이게 흥겨버린다니까. 아, 진짜 짜증나. 여기 안 나올 수가 없습니다. 이게 입에서. 뭐 국가에서 뭐 그렇다고 뭐 해주는 게 있습니까? 이태원 그거 봐보십시오. 죽어나가는 말은 무슨 걔네들이 무슨 뭐 종북자파니 무슨 걔네들이 무슨 종북자파입니까? 뭐 또라이 놈들이에요. 우리나라. 그러면서 아무도 책임 안 지고 저는 문자 보내놓고 아 우리는 책임 면했다 뭐 저따구 짓거리나 있었고 저는 뭐하러 보냅니까 저런 문자를. 더러운 놈들. 자, 봐볼게요. 4와 나눴을 때 나머지가 3이다. 무슨 말이지? 4n 빼기 1이라는 형태라는 소리죠. 1 갖다 대입하면 3이잖아요. 2 대입하면 얼마가 돼요? 그러니까 4로 나눈 나머지가 3이 되잖아요. 이해돼요? 그 다음에 두 번째는 5로 나눴을 때 나머지가 2다. 그럼 뭐가 되겠니? 5n 빼기 얼마? 3 이렇게 돼야 되죠. 무슨 말 하는지 이해돼요? 그러면 이 공통은 뭐가 되는 줄 아세요? 4로 나눴을 때 5로 나눴을 때 4, 5의 최소 공배수 뭐가 돼요? 20. 그러니까 20L 더하기 얼마 이런 꼴이 되는 거예요. 뭔 말하는지 이해됐어요? 그러니까 그걸 잘 이해를 못하겠으면 이걸 한번 써보세요. 뭐가 돼? 4로 나눴을 때 나머지가 3이고 그럼 뭐가 돼? 3 또 여기다 4로 더해 7 4로 더해 11 4로 더해 15 4로 더해 19 4로 더해 23 이런 식으로 쭉 가는 숫자입니다. 5로 나눴을 때 나머지가 뭐라 그랬어? 2라 그랬어. 그러니까 뭐가 돼? 2 5 더해 7 5 더해 12 5 더해 17 5 더해 22 5 더해 뭐가 돼? 27 이런 식으로 쭉 가는 숫자입니다. 뭔 말하는지 지금 이해됐습니까? 여기 다음의 숫자는 당연히 여기가 27이 되는 거예요. 응?
그러면 내가 지금 뭘 하라고 했냐면 이것에 이러한 것을 동시에 만족하는 숫자를 차례대로 A1, A2, 땡땡땡, A3이라 그랬을 때 A1에서부터 A 뭐 C까지 합을 구하시오 그랬어요. 봐보세요. 그런 숫자는 이거예요. 이거예요. 그러니까 선생님이 이야기했잖아. 20L 빼기 얼마 뭐 이런 형태란 말이죠. 그러니까 이게 봐보세요. 7, 27. 그 다음에 뭐 번호표죠. 47이죠. 뭔 말하는지 이해돼요? 그러니까 내가 지금 뭘 구하자는 소리니? S10을 구하고자 하는 소리야. 2분의 10의 2A, 얘가 A잖아요. 그러니까 2 곱하기 얼마? 7 플러스 n-1 D 얼마가 되겠어요? 9, D는 20이다 이런 소리예요. 이게 답이에요. 이게 다. 2는 이거 없어지고 여기는 10이 되겠지. 여기는 뭐가 되겠어? 당연히 97. 97, 97, 0. 정답은 970이지. 이런 문제는 뭘로 나눴을 때 뭐다? 뭘로 나눴을 때 뭐다? 그러면 4하고의 최소 공배수. 얘는 뭐한다? 공차가 20n 더하기 얼마? 이런 꼴이라는 소리예요. 예, 사실은 여기는 보겠어요. 20L 빼기 7이 되기 위해서는 14. 얘가 바로 형태가 되겠지. 무슨 말 하는지 이해돼요? 이런 형태가 될 거라고. 자, 968번 문제 가볼게요. 연속하는 20개의 자연수합이 530일 때 뭐한다? 20개의 자연수 중에서 가장 큰 수를 구하시오 그랬습니다. 자, 처음 숫자가 A라면 두 번째 숫자는 뭐가 돼? A 플러스 1이 되겠지. 그 다음에 당연히 20번째 숫자는 뭐가 되겠어? A 플러스 19라는 숫자가 되겠지. 이걸 다 더했더니 530이 된대. 그러면 530은 어떻게 구해? 2분의 총 항수는 몇 개? 20개. 첫째 항은 에, 마지막 항은 에. 그러니까 뭐가 돼? 2A 플러스 19 이렇게 없어지고 10하고 이렇게 없어지고. 그러니까 2A는 뭐가 돼? 이렇게 놓으니까 19를 빼. 그럼 뭐가 되니? 34가 되는 거야. 따라서 A는 얼마냐? 17. 그러니까 여기는 17이 되고 마지막 항의 숫자는 뭐가 되겠니? 17에서 여기다 17을 불렀으니까 36이라는 숫자가 되겠지. 이해됐어? 972번 한번 해보십시오.
맞았어? 자, 973번으로 가봅니다. 자, 이제는 일반항과 합은 어떤 연관이 있을 것인가? 라고 하는 거에 대한 예시 문제들에 대해서 풀어보도록 하겠습니다. 자, 첫째 항부터 n항까지 하면 SN이 어떻게 되어 있다고? n제곱 플러스 2n 이렇게 되어 있는데 A1 더하기 A2 플러스 뺑뺑뺑뺑 얼마? 이게 뭐니? A3인데. 1, 3, 5 이렇게 되어 있는 거야? 네. A1, A3, A5 그 다음에 뭐니? A99까지의 뭐한다? 합을 구해보시오 라는 문제가 좀 나와 있습니다. 자, 내가 이것을 한번 해볼게요. SN이 지금 이렇게 돼 있어. 자, 이게 무슨 수열인지 이해할 수 있기 위해서는 AN을 내가 알아줘야 돼. AN이다라는 말은 N 대신에 N-1을 한번 대입해지 봐봐. 2에 N-1 이렇게 돼요. 그래서 위에서 밑에를 빼기를 해보세요. 그러면 SN에서 Sn-를 빼주면 AN이 된다라고 내가 가르쳤어요. 기억나니? S100에서 S99를 빼주면 A100이 된다니까? 100번째의 숫자는 뭐한다? 첫 번째 항부터 100번째 항까지 합해서 첫 번째 항부터 99번째 항까지 합을 빼줘버리면 100번째 항의 숫자가 딱 나온다니까? 그러니까 AN은 이렇게 구한다. 그러면 n제곱에서 여기 정리해주면 뭐가 돼? n제곱 마이너스 2n 더하기 1 더하기 얼마? 2n 빼기 2야. 위에서 밑으로 빼니까 n제곱 2n 없어지고 뭐가 돼? 2n 이렇게 계산은 원래는 마이너스 1인데 빼주니까 플러스 1이 되겠지. 항상 언제부터 성립하냐? 두 번째 항부터 성립한다고 내가 가르쳤어요. 그런데 SA1의 값을 구하면 여기는 3이냐? S1의 값을 구해볼게. S1을 구해도 3이야. 그러니까 우연히 이게 똑같기 때문에 첫째 항부터 성립하구나 이것을 이렇게 바꿔줄 수가 있는 거예요. 이해됐어요? 그러면 얘는 뭐가 되냐면 AN은 첫째 항은 3이 되고 무슨 말 하는지 이해됐어? 공차는 얼마씩 커져? 2씩 커진단 말이지. 그런데 나는 A1, A3 AN이 바로 등차 수열이라니까. 근데 이건 그럼 무슨 수열이냐? 역시 등차 수열이지. 그러니까 1, 2, 3, 4, 5, 6, 7 이게 등차 수열을 이루고 있으면 1, 3, 5, 7, 9 이런 것도 등차 수열을 이룬다니까. 똑같이. 그러면 세 번째 항은 얼마니? 세 번째 항은 얼마니? 7. 다섯 번째 항은 얼마니? 11. 그러니까 얼마씩 커져? 40. 그러니까 얘는 바로 40 커지는 등차 수열이란 말이지. 뭔 말인지 이해됐어? 그러면 얘는 몇 번째의 숫자가 되겠니? 100번째. 예? 아니 1, 3, 5, 7 이렇게 하니까 얘가 몇 번째의 숫자고? 미쳐버리겠네. 뭐 어려운지 다 이해를 안 돼. 아니 이게 두 번째 얘가 세 번째의 숫자라니까? 그럼 얘가 몇 번째의 숫자냐고? 50번째의 숫자니 뭐 몇 번째의 숫자니? 호수 번째인데. 그러니까 결론적으로 뭐가 되냐면 첫째 항은 2가 되고 공차는 뭐가 되고 4가 되고 뭐한다? 50번째 항까지 더하라 이런 말은 뜻하고 똑같은 거지. 그러니까 뭐가 되겠어? S50 그러면 어떻게 되지? 2분의 50에 뭐가 돼? 2a 더하기 n-1b 이런 말의 뜻이 되겠지. 그러니까 2 여기 2 여기는 50-1이야. 그러니까 뭐가 되냐? 여기는 98이 되겠지. 98에다 얘를 계산해 주니까 그러니 100이 되겠지. 그럼 100 곱하기 1에다가 50을 계산해 주시. 0, 5, 0, 5. 답은 5050 이렇게.
지금 사실은 내가 생각했을 때 되게 이게 어려워 보이지만 나중에 시그마 배우면 되게 쉽다는 걸 알게 돼요. 시그마로 계산하는 방법들이 또 있어요. 자, 977번을 한번 해보세요. 977 다 했으면 에너지가 이제 거의 바닥이 나가고 있습니다. 앵꼬로 가고 있습니다. 우리가. 그러니까 말이 지금 힘들어지기 시작하는 거예요. 너 다음에는 중3 수학을 먼저 해야 되겠다. 도저히 안 되겠다. 원래 항상 내가 거기서는 먼저 하는데 안 되겠어요. 라면 하나 먹고 시작하면 도저히 안 되겠어요. 에너지가 앵꼬입니다. 앵꼬. 자, 봐보세요. 내가 결론만 이야기해 줄까? 문제는 너가 풀래? 네. 좋아. 그러면 결론만 이야기해 줄게. 여기 봐보세요. 우리가 등차수의 합은 어떻게 구하지? 등차수의 합은 대답해. 2분의 n의 2a 플러스 n-1 d. 자, 여기에서 변수가 지금 n이지? 네. 그럼 위에 걸 잘 봐봐. dn 제곱. 그러니까 결론적으로 이 SN이 어떤 꼴이 되냐면 PN 제곱 더하기 QN 더하기 R 이런 꼴이 나온다는 소리야. 등차수의 합은. 네. 몇 차식이 된다는 소리야? 2차식. 2차식이 된다는 소리야. 기본적으로 이렇게 2차식 꼴로 돼 있으면 등차수의 합이구나 이걸 이해를 하고 있어야 돼.
그런데 이 2차식 중에서 이 꼴을 보면 다 여기에 마지막 상수항이 지금 없는 꼴이 지금 계속 나옵니다. 이 상수항이 없으면은 우리가 Sn-를 해준 다음에 AN의 값을 구해주잖아. 그러면 얘는 이제 쉽게 말하면 이제 뭐가 돼? 알파N 더하기 베타 뭐 이런 식으로 1차식이 나오는데 항상 몇 번째 항부터 내가 성립한다 그랬지? 두 번째. 그런데 이 상수항이 없으면 이게 언제나 이게 가능해. 그런데 이렇게 상수항이 존재하면은 바로 이 AN은 알파N 더하기 베타 이런 꼴이 나오면 무조건 얘는 두 번째 항부터 성립하는 거예요. 상수항이 존재하면. 네. 무슨 말인지 이해돼? 네. 그럼 선생님 첫 번째 항은 뭘로 구합니까? 그 첫째 항은 무조건 S1이 A1인 거예요. 같으면은. 아니 같지는 않는데 이걸로 우리가 첫째 항을 못 구한다니까. 네. 이것의 첫째 항은 S1이 첫째 항이 된다. 그러니까 첫째 항은 뭐가 된다는 소리니? P 더하기 Q 더하기 R의 값이 바로 이것의 첫째 항이 된다는 소리. 이걸로 첫째 항을 못 구한다고. 알파 더하기 베타가 첫째 항이 아니라 바로 뭐한다 이거의 첫째 항은 P 더하기 Q 더하기 R이 첫째 항이 된다. 이게 결론인 거야. 무슨 말하는지 이해됐어? 자, 오늘은 선생님이 여기까지 할 거고요. 다음 시간에 계속해서 뒤쪽으로 거기까지 숙제를 해오시면 되고 다음 시간은 등비 수열부터 나가도록 하겠습니다. 무슨 말인지 알겠죠? 그렇죠? 오늘 고생 많이 하셨습니다. 고맙습니다.